안녕하세요, 소소똑입니다. 요즘 더워도 너무 덥죠? 에어컨만 틀자니 전기요금 무섭고 그래서 제가 준비했습니다. 폭염 이기는 꿀팁 5가지. 창문에 은박지 붙이기. 햇빛을 차단하면 온도 2도가 내려가요. 물병 얼려서 선풍기 앞에 두면 자연 냉방 효과가 직방이에요. 소금물 한 잔 마시기. 땀으로 빠진 전해질 보충. 옷은 밝은 생린넨이 최고. 흡습성 통풍으로 시원함 2배. 선풍기는 창밖으로 틀기. 더운 공기가 나가고 시원한 공기가 들어와요. 이거 5개만 해도 냉방비 아끼고 더위 이깁니다. 다음 폭염 전까지 꼭 써먹어 보세요.